진공청소기로 철판을 찌그러뜨린다고요? 믿기 힘드시죠? 오늘은 차량 겸용 무선 진공청소기의 끝판왕을 소개합니다. 모터부터 남다릅니다. 무려 12만rpm, BDCD 고성능 모터를 탑재해 내구성은 물론 소음은 낮고 에너지 효율은 최고 수준이죠. 큰 입자, 500원 동전, 단숨에 빨아들입니다. 8000mAh의 대용량 배터리로 강력한 흡입력을 안정적으로 지원하며 최대 28분 동안 연속 사용이 가능합니다. 전용 거치대를 통한 충전으로 깔끔하게 정리할 수 있고 흡입은 기본, 송풍 기능까지 지원돼 틈새 먼지 제거는 물론 세차 후 물기 제거까지 완벽합니다. 다양한 노즐로 어떤 상황에도 대응할 수 있는데요. 특히 펫브러쉬는 반려동물 키우는 분들에게 필수템입니다. 물놀이 기구 공기 추입 물론 가능합니다. 게다가 무게까지 정말 가볍습니다. 자세한 제품 정보는 댓글 링크를 참고하세요.